আসসালামু আলাইকুম ভিউয়ার্স, আপনারা দেখতরা আজকে আমরা একটা ঘরর উদ্বোধনী করিয়ার, ইশান দিয়ার। তো অউ কিনারো দেখতরা আমরার এক বইন, তানর কুনু ঘরও নাই। আমরা আগে যত দিছি, মানে ঘর বানাইয়া দেওয়ার লাগি যত প্রস্তুতি নিই, ইনো না অইলেও ভাঙ্গা অউক আর বেড়াগুড়া দিয়া অউক আর বস্তা দি ফেসাইলেও ঘর একটা আছিল। কিন্তু ই যে বইনরে আমরা ঘর বানাইয়া দিয়ার, তান মূলত ঘর নাই। অইন্য একটা ঘরর মধ্যে, মানে ঘরো আছলা কয়েকদিন থাকি তাইন থাকতরা। ই ঘরো এখন অসুবিধা অইগেছে, ইখানো মানুষ আইগেছইন ই পরিবারর, যার কারণে ইখানো থাকা আর সম্ভব অর না। এরা এখন মানে তানে কইছে ইখান থাকি বাইর অওয়ার লাগিয়া। তেউ এখন আমরা ঘরটা বানাইয়া দিয়ার আমরার অউ বইনরে, আর আমরার বিশ্বাস আপনারা সারা সহযোগিতা করবা, আর আপনাইন্তে সহযোগিতা করতা, আর আমরাও ইরাদা করছি আমরার ই বইনরে আমরা এখান ঘর বানাইয়া দিলিতাম। তো আজকে আমরা আইছি বরাক কণ্ঠ থাকি, আমরা ঘরর ইশান দিয়ার, তেমন তো মানে পাকা দিয়া বড় করি ঘর তুলা সম্ভব অর না, আমরার কাছে তেমন একটা ব্যালেন্সও নাই, আর ফান্ডও আমরার একটু শর্ট। তো আপনারা যদি সহযোগিতা করইন, তে আমরা আস্তে আস্তে ধীরে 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 আমরা মানে চেষ্টা করমু অউ ঘরটা পাকা দি বানাইবার লাগি। আর এখন ই যে কম সময়র ভিতরে তান একদম প্রয়োজন অইছে, নিত্য প্রয়োজন অইগেছে একটা ঘরর, আরে ঘর একটা দিতেউ লাগে, একটা ঘরর খুবই বেশি প্রয়োজন, কারণ বর্তমানে থাকার কুনু ব্যবস্থা নাই। তো অউ যে কাকু দেখতরা, তাইন অউ জাগা ওটা দিছইন, অউ জাগাটা একটু দেখাও। অউ ওখানো আর একটা ঘরর বুঝ জাগা দিছইন আর ঘর বানাইবার লাগি, অউ বানানি। তাইন জাগা ওটা দিয়া হেল্প করছইন। আর আমরা যত ভাইয়াইন আছি, আমরা যত ভিউয়ার্স অকল আছি, আমরা সারায় অউ ঘরখান বানাইয়া দিয়া আমরার অউ বইনরে হেল্প করতাম। তো এখন আমরা ইশান দিলাইমু, বলা নাই না? জি। তো কিরকম দিতা লাগে, আমরা তো তান তানর নিয়ম কানুন ইতা বেশি বুঝি না, এরলাগি যার কারণে আমরা কইছি কাকুরে, আপনে ইটা সারা ব্যবস্থা করইন, আমরা ঠিক সময়ত উপস্থিত থাকমু, যেটা করা লাগে করমু। কারণ আমরা ধরার তো কুনু অসুবিধা নাই। না, না। বুঝছি না? আমরা মাটির সামনে। নিচে দি ধরো। বাস। তো কুনু সময় অয় কিতা, কুনু কুনু ভিডিওত আমরা দেখি পয়সা একটু কম উঠে। আর আপনারা মনে অয় আমরার বায় বিরক্ত লাগিগেছইন না কিতা বুঝিয়ার না, একটু সহযোগিতা করবা। আর যে কুনু ধরনর মানে সাহায্যর যে কুনু ধরনর ভিডিওত পয়সা দেওয়াত সেম সওয়াব। আপনে বৌদ্ধ, খ্রিস্টান, যে কুনু ধর্মর, যে কুনু জাতির মানষরে পয়সা দেইন, আপনার সওয়াব সমান পাইবা। যার কারণে পয়সা দিতে সময় আপনারা মানে আমরা কইয়ার না বেশি করি দিতা, কারণ আমরা রইলা দেখইন, আমরা এক ফ্যামিলি, আমরা আগেও একটা ভিডিওত কইছি যে আমরা বরাক কণ্ঠ ফ্যামিলির বর্তমানে আছি আমরা 4-5 লাখ মেম্বার। আপনারারে আমরা বরাক কণ্ঠ ফ্যামিলির সদস্য মনে করি। আপনারা 1 টেকা করি যদি দেইন, তে 5 লাখ টেকা অইবে। আর 5 লাখ টেকা অইগেলে পাঁচটা ঘর বানাইতাম পারমু আমরা, ওরকম অসহায় চাইয়া। কিন্তু আপনারা মানে সবে তো দেইন না, যার কারণে আপনারা যারা দেইন 10 টেকা, 20 টেকা, 30 টেকা, 5 টেকা, যেইন যেলা পারইন, মানে বেশি করি দেওয়ার দরকার নাই, ইনো কুনু শরম নাই, বুঝছইন না নি? যে আপনে 5 টেকা দিলে কেউ দেখের না তো, 10 টেকা দিলে আপনারে কেউ চিনের না, দেখের না যে তুমি 10 টেকা দিলায় কি। আপনারা 10 টেকা, 5 টেকা করি দেইন, আমরা খুব তাড়াতাড়ি আমরা বইনর ঘর ইখান বানাইয়া দিতাম। আর যদি পরবর্তী আমরা প্রেসিডেন্টর লগে মাতমু ই জিপির, তানর সহযোগিতার চেষ্টা করমু। এখন যদি আমরা প্রেসিডেন্টর লগে মাতিছিলাম, এখন একবার মাতছি আমরা, কিন্তু এখন তো রিসেন্ট ইটা ঘর বানাই দিতা পারতা নায়, আর তানর তো এখন লাগেউ, যার কারণে ই ঘরটা পাইতে পাইতে সরকারি সিস্টেমে হয়তো আরও 2 বছর লাগবো। এখন 2 বছরর ভিতরে কিন্তু থাকতে লাগবো নায়নি। তো আপাতত আমরা এখন বানাই দিয়ার, আর আমরা মানে চেষ্টা করমু ই ঘরটা যাতে একদিন বাঁশর ঘর থাকি পাকার ঘর হিসাবে তৈরি অয়। আর তান একটা ছোট মনা আছে, আছে না নি? হ্যাঁ, তান ছোট একটা মনা আছে, ইটা ছেলে। এ বড় অইগেলে তো আর তার মারে আর কেউ চাওয়া লাগতো নায়, নিজেউ চাইবো। আর আমরা ইয়ো করমু যাতে হে পড়িয়া বড় মানুষ অয়, ভালা মানুষ অয়, যাতে ভবিষ্যতে তার মার খেয়াল রাখে। আর তারও পড়াশোনার লাগি আমরা যতটুকু চেষ্টা লাগে আমরা চালাইয়া যাইমু। আর আপনে কাজ শুরু করইন, আপনারে আমরা বাঁশ ইত্যাদি যেটা লাগে আমরা আছি। আর আবার আমরা কুনু কুনু সময় যদি আপনার আজিরা মানুষর অভাব অয়, আমরারে ফোন করবা, আমরা ইয়া সহযোগিতা করমু। আর আপনে বাঁশ উশ কিনিয়া কাজ শুরু করবা, বুঝছইন নি? আচ্ছা। আর পয়সা আমরা দিয়া যাইমু, যতটুকু, যত সময় সম্ভব আমরা যতটুকু লাগে করিয়া যাইমু। ইটা অইলো দক্ষিণ করিমগঞ্জ সমষ্টির বাড়িগ্রাম ইলাশপুর জিপির 7 নম্বর ওয়ার্ড দত্তপাড়া। ইটারে কয় দত্তপাড়া। ও আপনারা একটু সাহায্য করইন, আমরা খুব তাড়াতাড়ি ঘরটা বানাইতাম। আশা করি 4-5 দিনর ভিতরে ঘর বনি যিবো, না নি? ওই আশা তো কাইলকু, ওই 4-5 মোটামুটি সপ্তাহর ভিতরে ঘর বনি যিবো। ঘর বনি গেলে আবার আপনাইনতরে আমরা ভিডিও বানাইয়া ভিডিওর মাধ্যমে ঘরটা দেখাইমু।